자, 네 여러분 안녕하세요, 소티입니다. 오늘은요 이제 파프닐 저번에 소그마운트 보여드렸죠. 그거를 제가 좀 조사를 하고 왔어요. 그래가지고 좀 해보도록 하겠습니다. 조사를 제가 좀 많이 했거든요. 그래서 바로 녹화하는 거고요. 파프닐 걔 지금 맞다, 개사기예요. 이게 뭐냐면 지금 뭐 다 아시겠지만 이거 영상 올라갈 때쯤에 소그마운트 다들 즐기고도 남았을 것 같거든요. 근데 말해드립니다. 파프닐 영원히 날아다녀요. 진짜로 거짓말 아닙니다. 개사기예요. 아니 이게 뭐냐면 그냥 봐봐요. 자, 납니다. 삥 날아서 무적방패가 5초 동안 생겨요. 레트리비션이라고 하는 건데, 전문 용어로 레트리비션이라고 하는 건데, 이게 5초 동안 생긴 다음은 무적방패는 없어집니다. 그 대신 계속 날아다녀요. 그리고 꿀팁, 이거 비컨 나는 상태에서도 가능합니다. 그리고 파프닐 지금 죽여줘야 돼요. 이따가 아무도 못 맞기 때문에 지금 죽여놔야 됩니다. 저 오로치 오고 있죠? 스탯 다 핀다고? 오케이, 그럼 저 여기 숨어 있을게요. 개꿀팁이죠? 그냥 니는 오로치, 넌 아무것도 못하고 죽어야 돼. 너 그냥 딜, 왜냐면 나 드럽게 세거든. 자, 죽었죠? 그 다음에 빠져줍니다. 이거 350이에요 내장무기는. 파프니스 브레스라고 하는 건데, 그 350. 그리고 날 때는 무기를 2개밖에 못 씁니다. 그게 끝이에요. 그 대신 영원히 날아다니죠. 개사기입니다 진짜. 파프닐 잘라줘야 돼요. 미리미리 닭을 까서. 저렇게 가만히 있는 애들은 미리미리 잘라줘야 되기 때문에, 여기서 파프니스 브레스랑 같이 하는데 딜이 왜 이렇게 안 들어가니? 잠만, 이거 오바지 친구야. 너 왜 이렇게 세니? 니도 일로 오시고, 아, 근데 진짜 망했다. 저거 무적방패라서 큰일 났거든요, 이거. 쟤 날면 무적방패라서 내가 무조건 져. 이거 나도 했다가 무적방패 켜야 돼, 나도. 나 여기서 500m에서 극딜로 쟤 녹여볼게요. 저렇게 잠수하는 애들은 미리미리 끊어놔야 돼. 자, 일단 저 파프님 저한테 정신 없는 것 같으니까 컷! 잘라주고 팁니다. 그러면 저쪽 신경 써주러 갈게요. 야, 쟤는 뭔데 1000m냐? 이동속도는 일단 뭐 평균인 것 같은데 뺐죠? 스탯스. 자, 스탯스 뺐으면은 그냥 간단하게 저 샌드백으로 쉘이 맞아줄 동안 이렇게 때려주시면 됩니다. 그냥 겁나 줄게요. 오, 쉣! 파프닐이었구나. 미안하다 친구야 미안해. 내가 잘못했진 않았어. 왜냐면 내가 너보다 세거든. 넌 체력이 별로 없지. 난 빼꼼샷의 왕자라고. 왕자. 빼꼼샷의 황제야. 비컨 먹지마 이 자식아. 미치, 오로치 쟤 왜 날 쏘는 거니? 비컨 먹었다고 지금 신나서 오고 있죠. 하지만 빼꼼샷은 못 당합니다. 그냥 극딜로 상대도 될 것 같은데. 오케이, 상대했고. 오로치 스탯 계속 빼죠. 생기는 족족. 전 킬하면 되는데 킬이 안 되기 때문에 오로치는 킬이 잘 안 되죠. 하지만 스탯을 다 뺀 상태에선 가능합니다. 파프닐 브레스. 오케이. 쟤 못 맞춰요 저거 잘. 저 내장무기밖에 딜을 못해요. 애가 되게 빨라가지고 파프닐이 못 맞추거든요. 나 저기 있다, 나 친구야. 역광광 나갈 수도 있을 것 같아서 지금 빨리 미리미리 끊어놓을게요. 역광광 오케이, 트리플 킬. 자, 역광광 나갈 수도 있기 때문에 미리미리 끊어놨고요. 오로치랑 파프닐을 1순위로 생각하시면 됩니다. 네, 오로치랑 파프닐 1순위로 생각하시면 돼요. 제거할 거. 쉘은 뚜벅이랑 아무것도 못하고, 데메테르도 아무것도 못하거든요. 데메테르 사거리 200 다 파악해드릴게요. 데메테르 사거리 200이고요 쉘도 사거리 200입니다 셀의 그 내장무기는 뭐 폭발하는 건데 쓸 필요 없어요. 왜냐면 파프닐은 절대 죽어도 그 내장무기를 맞을 일이 없기 때문에 날아다니면서 딜할게요 이제. 자, 보이시죠? 무한으로 날아다닐 수 있습니다. 저희 팀한테 어그로 끌려있을 동안 저는 옆에서 아토마이죠. 미미하지만 딜 조금이라도 해놓을게요. 그래야지 딜금이래. 그래야지 딜 이따 먹을 수 있기 때문에. 오케이, 잘라주고 350 안에 들어오는 애들 있으면은 그냥 다 패주시면 돼요. 요런 놈들 그냥 저 쉴드 깐 다음에 저 내장 파프닐 브레스도 오지게 세거든요. 진짜 드럽게 세가지고 그냥 파프닐 브레스로만 딜해도 그냥 평타 가는데. 쉣! 튈게요. 이 오로치 지금 저 노리고 있거든요. 끝났다. 자, 여러분 일단 오늘은 파프닐의 설명 드렸고요. 파프닐로 캐리하는 영상이었습니다. 자, 그럼 저는 다음 영상에는 다른 게임으로 찾아올 수도 있을 것 같지만 어쨌든 다음 영상에서 더 재밌는 영상으로 찾아뵙도록 하죠. 그럼 이만.